హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వర్సటైల్ వరా. ఈరోజు వీడియో వచ్చేసి మనం మా ఫ్రెండ్ వాళ్ళ ఇంటికి వచ్చామన్నమాట. ఇది వాళ్ళ ఇల్లే. సో తను డిష్ వాషర్ చాలా రోజుల నుంచి వాడుతూ ఉంది అండ్ నేను కూడా తీసుకోవాలని అనుకున్నాను. కాకపోతే రివ్యూ ఎవ్రీథింగ్ తనని అడిగి తెలుసుకుందామని. సో మీకు కూడా తను చాలా రోజుల నుంచి వాడుతుంది కాబట్టి తన రివ్యూ కూడా మీ ముందే అడుగుదామని తనను మీకు చెప్దామని ఈ వీడియో చేస్తున్నాను అనమాట. ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, స్కిప్ చేయకుండా కంటిన్యూగా చూడండి. నా ఛానల్లోకి వెళ్ళి అదర్ వీడియోస్ కూడా చూడండి. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. హాయ్ ఫ్రెండ్స్, తన పేరు పూర్ణిమ. సో తనే డిష్ వాషర్ తీసుకుంది. నేనే డిష్ వాషర్ గురించి చెప్తాను ఈరోజు. ఇది చాలా రోజుల నుంచి నేను వాడుతున్నాను. దీనికి ఏమేమి యూజ్ అవుతుంది, ఎట్లా దానికి ఆపరేషన్ ఎట్లా చేయాలి అని చెప్తాను. నేను చెప్పబోయే ముందు ఫస్ట్ మీరు డిష్ వాషర్ ఎందుకు తీసుకోవాలనుకుంటున్నారు? చాలా మంది దీని మీద నెగిటివ్ టాక్ ఉంది కదా. సో మీకు తీసుకున్న తర్వాత మీకు ఏమనిపించింది? ఫస్ట్ నాకైతే ఏం అనిపించలేదు. నాకు ఫస్ట్ నుంచి అదే అనిపించింది. నాకు టైం సేవ్ అవుతుంది. నేనే కొంచెం వర్కింగ్ అనమాట, అందుకనే కొంచెం టైం సేవ్ అవుతుంది అనుకొని ఈ ఫస్ట్లీ ఇది సార్వెంట్స్ తోటనే హెడేక్ తెలుసు కదా అందరికీ. అందుకనే ఒక 15 days వస్తారు, 15 days రారు. అందుకే ఎందుకు వచ్చింది ఇదే తీసుకొని వాడదాము, చూద్దాము ఎట్లా అవుతుంది అనుకొని తీసుకున్నాను. ఇంకా చూద్దాం ఎట్లా ఉంది అనేసి మీకు చూపిస్తాను. ఈరోజు నేను కూడా డిషెస్ దాంట్లో వేసి క్లీన్ చేసి చూపిస్తాను ఎంత మంచిగా క్లీన్ అవుతుంది. సూపర్గా క్లీన్ అవుతుంది, దానికైతే ఏం డౌట్ పడేది లేదు. అందుకని దీంట్లో ఏమేమి ఎట్లా ఆపరేట్ చేస్తామో చూపిస్తాను. ఇప్పుడు ఇది ఏమో దాంట్లో వాడేది సాల్ట్ అనమాట. ఈ సాల్ట్ వాడితే ఈ వాటర్లో ఏమన్నా హార్డ్నెస్ ఉంటే దాన్ని సాఫ్ట్ చేస్తుంది అనమాట. అందుకనే ఇది వాడతాము. సాల్ట్ కంపల్సరీ యూజ్ చేయాలి. ఓకే, అంటే బోర్ వాటర్ డైరెక్ట్ గా డిష్ వాషర్ చేయొచ్చు. ఇది వేస్తేమో వాటర్ ని సాఫ్ట్ చేస్తుంది. ఇదేమో సాల్ట్ డిష్ వాటర్ వల్లనే అన్ని పాడవుతూ ఉంటాయి. అదే, సో ఇది ప్లస్ పాయింట్ అన్నమాట. ఇది యూజ్ చేయాలి కంపల్సరీ. ఇది యూజ్ చేస్తాము. దాని తర్వాత ఇది రిన్సైడ్ అన్నమాట. రిన్సైడ్ ఇది కూడా అంటే డిషెస్ కి మంచిగా క్లీన్ చేస్తుంది అనమాట. రిన్సైడ్ ఇది కూడా వాడాలి మనం. అట్లయితే చూడొచ్చు, నేను ఎవ్రీథింగ్ క్లియర్ గా చూపిస్తున్నాను కాబట్టి ఒకసారి చూసుకోవచ్చు మీరు కూడా. అదే, అది ఇవి ఎక్కడెక్కడ యూజ్ చేయాలి అది కూడా చూపిస్తాను తర్వాత. చూపిస్తాను అంటున్నారు. ఇదేమో డిటర్జెంట్. ఇది కూడా డిటర్జెంట్ కూడా దాంతో పాటు వాడాలి. ఒకవేళ వాడితే ఈ 3 వాడాలి, లేకుంటే ఇది ఓన్లీ ఈ ట్యాబ్లెట్ కూడా యూజ్ చేసుకోవచ్చు. మనం ఒక ట్యాబ్లెట్ యూజ్ చేస్తే ఇంకా ఇవి ఏమి యూజ్ చేయక్కర్లేదు. ఒక ట్యాబ్లెట్ వేస్తేనే మంచిగా క్లీన్ అయిపోతుంది అనమాట. రెక్టాంగిల్ టైప్ లో ఉంది, చూసారు కదా, 2 కలర్ షేడ్స్ లో ఉంది. సో ఇది టాబ్లెట్ బాక్స్. ఇది టాబ్లెట్ బాక్స్. ఈ ఒక టాబ్లెట్ యూజ్ చేస్తే సరిపోతుంది, ఇంకా ఇవి ఏమి యూజ్ చేయక్కర్లేదు. ఓకే, చూసారు కదా ఎంత క్లీన్ గా అయిపోయాయని వెజిల్స్ అన్ని వేసి పెట్టారు అందులో. ఓకే, ఇప్పుడు మీకు ఓపెన్ చేసి చూపిస్తాను ఎట్లా ఉంటుంది అనేసి. ఇదిగోండి ఇట్లా ఉంటుంది. ఇంకొక లైట్ కూడా వేస్తే బాగుండేది. ఇదేమో ఇక్కడేమో కొంచెం పెద్ద పెద్ద గిన్నెలు, ప్లేట్, ఇక్కడేమో పెద్ద బౌల్స్, ప్లేట్స్ ఏమన్నా ఉంటే ఇందులో కింద పెట్టుకోవాలి మనము. ఇంకా ఈ ఫ్రేమ్లో మాత్రము దీంట్లో ఏమో చిన్న చిన్న బౌల్స్, గ్లాసెస్, కప్స్ అన్నీ ఏమన్నా ఉంటే అన్నీ ఇందులో పెట్టుకోవచ్చు. స్పూన్స్ కోసము ఇది ఒకటే కూడా ఇచ్చారు. దీంట్లో కూడా స్పూన్స్ చాలా పెట్టుకోవచ్చు అనమాట. ఇదేమో ఇక్కడే దాని స్పేస్ ఇక్కడ అనమాట. ఇక్కడ పెట్టుకోవచ్చు. దాని మీద అన్ని స్పూన్స్ అన్నీ పెట్టుకోవచ్చు. నేనే పెట్టినాకనే మీకు చూపిస్తాను ఎట్లా ఉంటుంది అనేసి. ఇదిగోండి, నేను అన్ని డిషెస్ సెట్ చేసేసాను. ఇంకా కొన్ని అయితే పట్టేదే కానీ ఇంకా నా దగ్గర ప్లేట్స్ పెట్టుకోవాలి. ఇదేమో ప్లేట్స్ పెట్టుకోవాలి. అక్కడ ఇంకొక బౌల్, ఇంకొక ప్లేట్ అన్న పెట్టుకోవడానికి వచ్చేది, కానీ ఇవేమో సరిపోయింది నాది ఉన్నది. ఇది ఓకే, ఇదేమో అన్నీ పెట్టాను అన్నమాట. ఉన్నాయి అన్నీ నింపేసాను.
ఓకే, అన్ని ఈ టైప్ లోనే పెట్టాలి. ఈ టైప్ లోనే పెట్టాలి. అన్ని కిందకి చేసి పెట్టుకోవాలి. మౌత్ అనేది కిందకి, మౌత్ కిందకి చేసి స్పూన్స్ ఇంకా అక్కడ స్పూన్స్ అక్కడ పెట్టాను. ఓకే, ఇట్లోనే స్పూన్స్ కూడా వచ్చేసింది. ఇదేంటో ఫ్యాన్ ఉంది. ఈ ఫ్యాన్ ఏమో ఇక్కడ నుంచి వాటర్ స్ప్రే చేస్తుంది అనమాట. అందుకని ఇది మనం గిన్నెలు సెట్ చేసినాక ఒకసారి చెక్ చేసుకోవాలి, ఇది కరెక్ట్గా తిరుగుతుందా లేదా. అది తిరగట్లేదు అంటే గిన్నెలు క్లీన్ అవ్వదు. ఇది కింద కూడా ఒకటి ఉంటుంది, పైన ఒకటే ఉంటుంది. 2 ఫ్యాన్స్ ఉంటాయి. అన్నీ సెట్ చేసుకోవాలి. అన్నీ సెట్ అయిపోయింది. ఇప్పుడు డిటర్జెంట్ వేద్దాము. అన్నీ అయిపోయింది. డిటర్జెంట్ ఇక్కడ వేసుకోవాలి. డిటర్జెంట్ ఓకే, అంటే ఎన్ని గిన్నెలకి? ఎన్ని గిన్నెలకి 2 స్పూన్స్ వేస్తే సరిపోతుంది అన్నమాట. ఓకే, మరి సాల్ట్? ఆ సాల్ట్ ఏమో ఒక్కటేసారి వేసేస్తాం అనమాట. అక్కడ ఉంటుంది వేసేటి, ఇక్కడ అక్కడ ఉంటుంది. ఓహో, అందులోనే వేయాలి. అది వేసి నింపేసాము ఫస్ట్ టైమే. ఇందులోనా కదా? అందులోనే. ఎంత సాల్ట్ పడుతుందో? 2 డబ్బాస్ పట్టింది అనమాట దాంట్లోనే. ఇప్పుడు ఈ బాక్స్ చూసారు కదా, ఆ బాక్స్ 2 డబ్బాలు పట్టిందంట. 2 డబ్బాలు పట్టింది. ఇదేమో ఇన్సైడ్, ఇదేమో ఇక్కడ వేసుకోవాలన్నమాట. ఓకే ఓకే, ఇక్కడ వేసుకోవాలి. అంటే అయిపోయింది, అది కూడా నింపేసి ఉంది అనమాట. ఓకే, లేకుంటే మీకు చూపిస్తాను ఇప్పుడు ఎట్లా పోయాలనేసి. ఇంకా కూడా పోయొచ్చు. నేనే మనకు స్టార్టింగ్ లో చూపించారు కదా, అది రిన్స్ సైడ్ అనమాట. ఆల్రెడీ వేసి ఉంది, మీకు చూపించడానికి జస్ట్ పెడుతున్నాను అనమాట. ఓకే, ఇది కూడా క్లోజ్ చేసేద్దాం. క్లోజ్ చేసేసి ఇది కూడా జస్ట్ సెట్టింగ్స్ అంతే. సెట్టింగ్ చూపిస్తాను. ఫస్ట్ ఆన్ చేయాలి స్విచ్. వాటర్ అయితే ఆన్ అయ్యే ఉంది. ఇది స్విచ్ ఆన్ చేద్దాము. స్విచ్ ఆన్ చేసి మనమేమో ఇక్కడ అన్నీ ఉంటుంది అన్నమాట. ఓకే, ఇదేమో అన్ని సెట్టింగ్స్ ఉంటుంది. మనం ఇక్కడ 50 to 60 సెంటీమీటర్లో పెడదాము. ఇది 50 minutes ఉంటుంది అనమాట. ఇక్కడ చూపిస్తుంది 50 minutes అనేసి. అన్ని సెట్ అయిపోయింది కదా. ఇప్పుడు డిఫరెంట్ సెట్టింగ్స్, డిఫరెంట్ టైమింగ్స్ ఉంటుంది. ఇది అనుకోండి, దీంట్లో ఏమో 1 hour 34 minutes చూపిస్తుంది. నెక్స్ట్ దాంట్లో ఏమో 1 hour 32 minutes మళ్ళీ. ఓకే, ఇది ప్రీ వాష్, డైలీ, క్విక్, అదే ఇవేమో అన్ని చూపిస్తుంది. వాష్, రిన్స్, డ్రై, ఎండ్ ఉంది. అదే ఏమేం ప్రోగ్రామ్ నడుస్తుంది అది అప్పుడు చూపిస్తుంది మనకి. ఓకే, చాలా జిడ్డుగా ఉంటే ఏ ప్రోగ్రామ్ పెట్టుకోవాలి? అంటే ఎక్కువ టైం ఉంటే ఇది పెట్టుకోవాలి. ఇది ఓకే, ఈకో 50 పెట్టుకోవాలి. అదేమో 3 hours ఉంటుంది ప్రోగ్రామ్. ఓకే, అంటే టైం ఎక్కువ పెట్టుకోవాలి. ఇదేమో నార్మల్ ఉన్నాయి కాబట్టి డిషెస్ ఇదే పెడదాము. 50 to 60 minutes లో కంప్లీట్ అయిపోతుంది అనమాట. ఇప్పుడు ఆన్ చేద్దాం. ఓకే, స్టార్ట్ అయిపోయింది. ఈ డిష్ వాషర్ వచ్చేసి మనకి బ్రాండ్ వచ్చేసి IFB Neptune VX. ఇది మనకు 40,000 నియర్గా ఉంది. కానీ మనకు అమెజాన్ కానీ అదర్ వెబ్సైట్లో చూస్తుంటే మనకి తక్కువ డిస్కౌంట్ కూడా వస్తుంది కాబట్టి మనం ఈజీగా పర్చేస్ చేయొచ్చు. సో దీంట్లో ఫీచర్స్ వచ్చేసి మనకి LED లైట్, డిస్ప్లే ప్యానెల్ అయితే ఉంది. అండ్ సౌండ్ ఎక్కువ వస్తుంది అనుకోవద్దు, 49 decibels వస్తుంది. అండ్ మనకి ఇది 8 వాష్ ప్రోగ్రామ్ సెట్టింగ్స్లో 8 వాష్ ప్రోగ్రామ్స్ ఉంది. 2 years వారంటీ, 8 years స్పేర్ సపోర్ట్ ఉంది. అండ్ 8 వాష్ ప్రోగ్రామ్స్ చెప్పాను కదా, స్టీమ్ డ్రాయింగ్ కూడా ఉందన్నమాట. అండ్ 12+ సెట్టింగ్స్ ఆల్రెడీ చెప్పేశాను. ఎనర్జీ ఎఫిషియన్సీ అండ్ సైజ్ కూడా మీరు చూసుకోవచ్చు. 9 liters వాటర్ కన్జంప్షన్ అండ్ సింగిల్ ఫేజ్ మీద రన్ అవుతుందన్నమాట. సో ఇది తెచ్చుకున్నాక మనకి మనకు వాటర్ ట్యాప్ అనేది కొంచెం ఫిట్టింగ్స్ అయితే అవుతాయి. ప్రాపర్గా ఉన్న వాళ్ళకైతే ఓకే. సో కాబట్టి వీళ్ళైతే ఇలా చేసుకున్నారు. సో దానికి ఒక 10,000 వరకు అయ్యిందంట. అప్పుడు మీకు చూపిస్తానని చెప్పాను కదా, ఇప్పుడు కంప్లీట్ అయిపోయింది. ఇప్పుడు మీకు చూపిస్తాను ఎట్లా క్లీన్ అయింది చూడండి. చూద్దాము. ఇవి కూడా చేసేస్తాను చూడండి. ఎంత మంచిగా క్లీన్ అయింది. రిఫ్లెక్షన్ అనేది చాలా బాగా క్లీన్ అయింది. క్లీన్ అయితే సో నా ఫేస్ కూడా చూసుకోవచ్చు అందులో. ఇదేమో పాత ప్లేట్ అన్నమాట. ఇది కూడా అంత బాగా క్లీన్ అయ్యింది. ఇవి కూడా పాత ప్లేట్స్ కూడా కొత్త లాగానే క్లీన్ అయిపోయింది.
ఓకే, డ్రై కూడా అయిపోయాయి మరి. డ్రై కూడా అయిపోతుంది అందులో, వాటర్ లేకుండా. వాటర్ లేకుండా వేడిగా. ఇది చూసాను ఇందులో క్లీన్ అయ్యేదా అని. ఇది చూద్దాం. ఇవన్నీ స్పూన్స్ మనం ఎట్లా పెట్టామో అట్లానే ఉన్నాయి, జస్ట్ క్లీన్ అయ్యి బయటకు వచ్చినాయి అన్నీ. బౌల్స్ గట్టిగా ఇవి తీ పట్టుకొని ఇవి చూసారా, అన్ని బౌల్స్ ఎంత బాగా క్లీన్ అయినాయి. క్లీన్ మాత్రం చాలా బాగా అవుతుంది. ఎవరో చెప్తారు, అదే కప్స్ కూడా పెట్టాను, కూడా పెట్టుకోవచ్చు మంచిగా. స్టీల్, ఐరన్ అండ్ సిరామిక్, గ్లాస్ కూడా పెట్టుకోవచ్చు, అన్ని పెట్టుకోవచ్చు. జస్ట్ ఒకటే అల్యూమినియం తప్ప అన్ని పెట్టుకోవచ్చు. అల్యూమినియం మాత్రం పెట్టకూడదు మనం, అల్యూమినియం తప్ప ఇంకా అన్నీ పెట్టుకోవచ్చు మనం. స్టీల్ గ్లాసులు, ఇది లోపల కప్స్ అన్నీ పెట్టుకోవచ్చు. అన్నీ మంచిగా క్లీన్ అవుతుంది అన్నమాట. ఓకే, సో యాక్చువల్గా పని వాళ్ళతో చాలా ప్రాబ్లంగా ఉంది. కోవిడ్ నుంచి అసలు ఎవరినన్నా ఇంటికి రావాలంటే కూడా చాలా ప్రాబ్లంగా ఉంది. ఇది మిల్క్ బౌల్, ఇదేమో మిల్క్ బౌల్. ఇది కూడా ఎంత బాగా క్లీన్ అయ్యింది. ఏదో అంటారు క్లీన్ అవ్వదు, కానీ అంత బాగా క్లీన్ అవుతుంది. ఓకే, రైస్ బౌల్ కానీ మిల్క్ బౌల్ కానీ చాలా బాగా క్లీన్ అవుతుందంట. సో ఇది మనకైతే ఒక మంచి యూస్ఫుల్ ప్రోడక్ట్ అని తెలుస్తుంది. ఎందుకంటే పని వాళ్ళు మానేయడము, కోవిడ్ వల్ల వాళ్ళని ఇంట్లోకి వచ్చి ఇవన్నీ కడిపియాలంటే కూడా కొంచెం కష్టంగా ఉండేది. సో ఇలాంటి డిష్ వాషర్ వల్ల చాలా యూజెస్ ఉన్నాయి. సో ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా ఛానల్లోకి వెళ్ళి అదర్ వీడియోస్ కూడా చూడండి. మంత్లీ వన్స్ అదే ఇది ఒక పౌడర్ ఇచ్చారు వాళ్ళు దాన్ని క్లీన్ చేయడానికి. మంత్లీ వన్స్ ఈ పౌడర్ ఒక ప్యాకెట్ దాంట్లో వేసేసి ఈ లోపలంతా వేసేసి జల్లేసి దానికి ఆప్షన్ ఉంటుంది, ఒక ఆప్షన్ ఉంటుంది, దాన్ని ఆన్ చేస్తే క్లీన్ అయిపోతుంది అనమాట. ఈ లోపల ఇవి అన్నీ క్లీన్ అవుతుంది, మంచిగా క్లీన్ అయిపోతుంది. ఇట్లాంటివి ఏమన్నా ఉంటే క్లీన్ అవుతుంది అనమాట. ఓకే, మొత్తం లోపల అంతా స్టీలే మొత్తం స్టీల్ కాబట్టి మనకి రస్ట్ రావడం అలాంటివన్నీ ఏముండదు. ఓకే, సో నా ఛానల్లోకి వెళ్ళి అదర్ వీడియోస్ కూడా చూడండి. ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ, బాయ్, టేక్ కేర్, సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. టిల్ దెన్ కీప్ స్మైలింగ్.